రేయ్, కడుపులో బిడ్డ ఆడపిల్ల అని తెలిసి ఉంచాలా ఊడ్చాలా అని ఆలోచిస్తుంటే పుడతామో చస్తామో తెలియని పరిస్థితుల్లో వీడికేదో మంత్రం వేశాడు. ఏసాడు ఎలాగోలా పుట్టేసి పెరిగేసి ఎదిగేస్తున్న టైంలో ఏంటో మాట్లాడేది తను పుట్టింది తన కోసం కాదు, ఎక్కడో పుట్టిన ఏదో కోసం అన్న విషయం తెలిసాక ఆ విషయం నేను ఈటీవీ న్యూస్ లో చెప్పారులే. అమ్మ నాన్న కలిసి 1 కిలో లడ్డూలు 1 కిలో చెగోడీలు పెట్టి అయ్యో దున్నపోతు లాంటి ఓ పెళ్లి కొడుకును తీసుకొచ్చి కళ్ళ దించుకొని పెళ్లిలో కళ్ళు దించుకొని శోభన గదిలో పడుకుంటే గుండెల మీద తాలి బరువు, శరీరం మీద వాడి బరువు మోసి మోసి నువ్వే కాదు ఆ బూతుల్ని ఈ దూది కూడా కంట్రోల్ చేయలేకపోతుంది. వాడు వేసిన విత్తనాన్ని 9 నెలలు మోసి మోసి ఆఫీసులో అడిగితే ఊరిళ్ళని చెప్పు, మరీ అడిగితే చచ్చిపోయానని ఓ పండంటి బిడ్డకు జన్మనిచ్చి అక్కడ గల బూతులు తిడుతుంటే కంట్రోల్ చేయకుండా అంటావేంటి కృష్ణ? ప్రతిరోజు కోడి కంటే ముందే నిద్రలేచి ఓ మంచి స్కీమే. నుదిటిన బొట్టు పెట్టి వాకిట్లో ముగ్గు పెట్టి కొటేషన్లు చెప్పకరా. స్టవ్ మీద గిన్నె పెట్టి అందులో పాలు మరగబెట్టి కాఫీ పొడి టీ పొడి కలిపి పెట్టి పిల్లల నోటికి తిండి పెట్టి వాళ్ళను బడికి ఎల్లగొట్టి నిన్ను ఆఫీస్ కు తరిమి కొట్టి నా గురించి ఎందుకు లేరా? ఒక చేత రిమోట్ మరో చేత కత్తిపీట పట్టుకొని ఛానల్స్ మార్చి మార్చి నాకు మా ఇల్లు గుర్తొస్తుంది. నేను ఇక్కడ ఉండలేను బాబు. కూరగాయలు తరిగి 11 గంటలకు మా ఊరి వంట, 12 గంటలకు స్టార్ మహిళ చూస్తూ ఇంకెప్పుడైనా నా డేటా బయట పెట్టావో నీ ప్రాణం తీసేస్తానయ్యా. వీటి మధ్యలో వంట చేస్తూ కూరెక్కడ మాడిపోతుందో అన్న టెన్షన్ లో బ్రేక్ మధ్యలో అత్తగారికి అన్నం పెట్టి బుద్ధమందారం, ఆడదే ఆధారం, మనసు మమత, గోకులంలో సీత, స్వాతి చినుకులు అంటూ స్క్రిప్ట్ బాగా కాంప్లికేటెడ్ గా ఉంది సార్. పగలు రాత్రి తేడా లేకుండా సీరియల్లో సమస్యల్ని తన సమస్యలుగా భావించి మొహం పగిలిపోద్ది. అరువెక్కిన గుండెతో అలిసొచ్చిన భర్తకు గుప్పెడంత మాడిపోయిన ఉప్మా పెట్టి అప్పుడు తిని పడుకుంటుందిరా. అదిరా ఆడదంటే. వద్దులేండి గురించి, మీరు చెప్పినట్టే చేస్తా. అలాంటి నీ భార్యను వదిలేస్తానంటావా? బ్లడీ ఫూల్. పొట్ట ఉబ్బరంగా ఉంది, చచ్చిపోతాడు. గో బ్యాక్ ఐ సే గో బ్యాక్. గో బ్యాక్ అంటే అక్కడ వెళ్తున్నట్టు డ్రమ్ లాగా వెనకడిగేవా? వెళ్తాను. షాక్ ఇస్తా. గో బ్యాక్ వెళ్తాను. వాడేవా వాడుతున్నాడు రా, బాగా వాడుతున్నాడు. నీకు తెలియటల్లా పిచ్చేదో వల్ల.